আরে, আশা দিলে কেনে মিয়া? বিয়া করতে তুমি আশা দিতে কেনে কেন? আশা দিলে কিতা লাগে? ওটাও অপরাধ হইলো, তাই না? আমি তো সাথে থাকি ভাই, তাই না? কেন দেখা বিষয়? তাই না? কইছে আমার বিয়া করবা। বিষয় হইলো, যদি প্রকৃত দোষী হইয়া শনিবারে মোবাইল বেচবো, বেচি আর রবিবারে কোর্ট ম্যারেজ করবো, ওলাখান আমার লগে কথা হইছে, কিন্তু তখন তাইন আমার লগে প্রতারণা করে। ছেলেকে ধরে টানা হেঁচড়া করতেছেন, কিন্তু কেন টানা হেঁচড়া করতেছেন এই বিষয়টা আমরা আপনাদের সামনে তুলে ধরবো। তো তাইন আমার লগে মাতিছইন সপ্তাহখানেক, শুক্রবারে, শুক্রবারে আমার লগে তাইন কইছইন। তো তাইন আমারে কইছইন যে তুমি আমারে বিয়া করবায় নে। আমি কইছি, বইন, বিয়া করতে হইলে আমার সব দেখতে হইব আমার। তাইন আমারে কইছে যে বিয়া করবো, বিয়া করবো কইয়া টেকা পয়সা আমার খাইছে, খাইয়া মারিয়া এখন আমার নম্বর ব্যস্ত ফালাই রাখছে, আমার বিয়া টিয়া করে আমার লগে প্রতারণা করে এখন বর্তমানে। এখন আমি চাইরাম এর বিরুদ্ধে একটা চাইরাম। আপনি ওরে চিনেন কিনা? যে আমি ওরে চিনি, মানে আমরা ওই যে এই কাপড়ের মার্কেট, যে মার্কেট থাকি মানে পরিচয় হইছে আর কি, পরিচয় থাকি তার লগে আমার সম্পর্ক হইছে অতটুকু আর কি। প্রিয় দর্শক, আমরা এই মুহূর্তে রয়েছি সিলেট নগরীর বন্দরবাজার এলাকায় লালদিঘির পাড় যেটা রয়েছে, এই লালদিঘির পাড়ে আমরা দেখতে পাচ্ছি একজন মেয়ে লোক, মানে একজন ছেলেকে ধরে টানা হেঁচড়া করতেছেন, কিন্তু কেন টানা হেঁচড়া করতেছেন এই বিষয়টা আমরা আপনাদের সামনে তুলে ধরবো। কি হয়েছে? আপনার সমস্যা কি? জি, ও থেকে আমরা সম্পর্ক কত? সম্পর্ক 5, 6, 7 মাস ধরে তার লগে আমার সম্পর্ক। জি। এই সম্পর্কের ভিতরে তার লগে কোনো যোগাযোগ বা জি, যোগাযোগ তাইন আমার লইয়া মানে অনেক জায়গায় গেছে, মানে যে ইয়া শারীরিক মানে বিভিন্ন ধরনের সমস্যা মানে তার লগে হইছে। থাকে ভাই, 1 মিনিট, ইলা যদি কিচ্ছু ইয়ে থাকে, ঠিক আছে, তাইনটা চেক আপ করাইবা, চেক আপ করাইয়া যদি ইলা শারীরিক ভাবে তাইন কোনো আঘাত থাকে আমার উপরে, আমার লগে যদি কোনো আরেক বার থাকে, তে তাইন আমারে নক্কা যুদ্ধ না, আমারে যদি কোনো ফাঁসির গলা দিতে আমি ফাঁসি রাজি। যদি তাইন উপরে আমি কোনো টাচ করিয়া থাকি, এত শনিবারে মোবাইল বেচবো, বেচি আর রবিবারে কোর্ট ম্যারেজ করবো, ওলাখান আমার লগে কথা হইছে, কিন্তু তখন তাইন আমার লগে প্রতারণা করে। তাই চিনো নি তুমি? জি না, কোনো চিনা না। এখন আমার তারা মানুষ আনিয়া দূরে আমার না, না ভাই, আমার লগে তার কোনো সম্পর্ক হইছে না। আমার কোনো সম্পর্ক হইছে না। ডেইলিও দেখি ঘুরা। জিনিসটা বুঝি, হেরে তো আমি চিনি। তুমি হিসেবে যে ডেইলি আওয়া যাওয়া করো, আমি দেখি। তাই আমার কথা বলতে আওয়া যাওয়া করি, তাইন আমারে অফার দিছে বিয়া করবো, ওটা আমার কথা বুঝাও। অফার দিছে বিয়া করবো, তাইন আমার জি না, ইলা যদি কোনো তাইনর কাছে প্রমাণ থাকে, তাইন কোনো প্রমাণ আছে না তোমার কাছে তার? টিকা মুজিন খাইছি আমি। তাইন আমারে রবিবারে, শনিবারে ও বাড়ি কোন জায়গা? বাড়ি আমার লামাকাজি। কইছে রবিবারে তাই লামাকাজি, তাও কোন নো? তাকি চৌকিদিঘি, কিন্তু আমার ফ্যামিলির সবাই জানে। চৌকিদিঘি। তোমার জামাই নাই নি? জি না, আমার বাচ্চা কাচ্চা নাই নি? না, আমার এরকম কিছু নাই। তাইন আমার, তাইন আমার তার লগে কোনো আনো গেছত নি? জি, আছে, ইলা যদি কোনো প্রমাণ যদি থাকে, জি, প্রমাণ আছে, ওই যে আছে, ওই যে স্টেশন আছে ওখানে। স্টেশন যদি কোনো প্রমাণ থাকে। মোবাইল চেক করো, মোবাইল বার করো, মোবাইলে প্রমাণ দেখাইমু এক বিছনাত। এই তো হোয়াটসঅ্যাপে দেখো আপনারা। ওলাখান প্রমাণ আছে। এখন মানে হোয়াটসঅ্যাপে আছে। অন্য বই, আমি কিতা কই? আমি তো সাথে থাকি ভাই, তাই না? কেন দেখা বিষয়? তাই না? কইছে আমার বিয়া করবা। বিষয় হইলো, যদি প্রকৃত দোষী হইয়া পয়সা কড়ি দিয়ে মানুষ যখন বহুত কিছু মিলে। আপনারা কইবা, আমি কিতা না, ইটা ভাই আপনারা দেখার বিষয় না। তাইন আমারে কইছইন বিয়া করবা, রবিবারে কোর্ট ম্যারেজ করবো, ওটাও তাইনর, আমার ফ্যামিলির সাথে। যদি ইলা কোনো যদি কানো করছো, করছো, তুমি আমারে তো দিতে হইব না। তুমি আমার বিয়ার আশা আমার ভাই, কে বিয়ার আশা দিছে তোমারে? তুমি আমার তোমারে বিয়ার আশা কে দিছে? কইছে, শনিবারে কইছে তাই নিজেও করবো, মোবাইল আচ্ছা, আমি কথা কই না। আমার এই আশা দিলে কেনে মিয়া? বিয়া করবা, তুমি আশা দিতে কেনে কেন? তুমি আমার আশা দিলে কেনে? ওটা তোমার অপরাধ। আশা দিলে কিতা লাগে? ওটাও অপরাধ হইলো, তাই না? বাবা, ইনের আশপাশে যারা উপস্থিত আছো, এই বেটিরে কেউ চিনো নি? আমি এই বেটিরে ভাই আওয়া যাওয়া প্রায় সময় দেখি। আমি দেখছি, যতখান দেখছি, পয়সা কড়ি মানুষে বহুত কিছু, বহুত কিছু চায়। একজন যদি আপনার লগে যে চলাফেরা করছে, এটা তো ডকুমেন্ট আপনার কাছে আছে নি? চলাফেরা বলতে তান অন্য যে চাকরি, চাকরি যে দুইজনে করতো, তান লগর, এরা ফোন, তারারে আমি জানাইয়া রাখছি, তান ব্যাপার। তান বাদে তারা কইছে তো তাইন বালা না, এই সে ওলা ওলা, তান এরা জানে, অন্য তান লগে চাকরি করতো কইতে। ও তো ওকে আমি যারার কথা কইয়াম আপনারে, তারার ও তো ওকে আমি দেখি তোমার কাছে প্রুফ কিতা আছে? আমি দেখি। প্রমাণ দিলাম ভাই, প্রমাণ না দিলে তো আপনি বিশ্বাস করতে নাই কেন? আমি আচ্ছা, ও বাবা, মাতিও না, দেখি তার ডকুমেন্ট কিতা আছে। ও তো ওকে। দেখি তা। এটা তাই নিজেও ছাড়িয়া দিছে আমার মোবাইল। সমস্যা বলতে ভাই, আমি ভাই তাইনর লগে কোনো যোগাযোগ না, তাইনর লগে আমার মাত হইছে। ভালা কথা, আমার মাত হইছে। নামটা কিতা তার? আমার নাম ফরহাদ। ফরহাদ। বাসা কোন জায়গা? শিববাড়ি। জি। তানরে চিনোই কিনা? তাইনর লগে আমার কোনো যোগাযোগ নাই, জাস্ট আমার সম্পর্কও নাই। তাইন আমারে কইছইন যে আমি অলা অলা, তাইন জিও করেন গিয়া। তো তাইন আমার লগে মাতিছইন সপ্তাহখানেক, শুক্রবারে, শুক্রবারে আমার লগে তাইন কইছইন। তো তাইন আমারে কইছইন যে তুমি আমারে বিয়া করবায় নে। আমি কইছি, বইন, বিয়া করতে হইলে আমার সব দেখতে হইব, আমার ব্যাকগ্রাউন্ড দেখে আমি কইতে হইব তোমার। তো তাইন অতটুকু আমরা স্টপ, অতটুকু স্টপ হওয়ার পরে তাইন আমারে কইছইন যে, বিয়া করবায় না। আমি কইলাম, তোমারে আমি জানাইমু কই। জানাইমু কইয়া কইয়া ভাই আমার লগে ব্লক শেষ। তাইন জানাই না, তাইন আমারে কইছে 5-7 মাস ধরি তান আমার লগে আমার সম্পর্ক। তাইন আমারে কইছে যে বিয়া করবো, বিয়া করবো কইয়া টেকা পয়সা আমার খাইছে, খাইয়া মারিয়া এখন আমার নম্বর ব্যস্ত ফালাই রাখছে, আমার বিয়া টিয়া করে আমার লগে প্রতারণা করে এখন বর্তমানে। এখন আমি চাইরাম এর বিরুদ্ধে একটা চাই আমি। আপনি ওরে চিনেন কিনা? যে আমি ওরে চিনি, মানে আমরা ওই যে এই কাপড়ের মার্কেট, যে মার্কেট থাকি মানে পরিচয় হইছে আর কি, পরিচয় থাকি তার লগে আমার সম্পর্ক হইছে, অতটুকু আর কি। জি, ও থাকি আমরা সম্পর্ক কত? সম্পর্ক 5, 6, 7 মাস ধরে তার লগে আমার সম্পর্ক। বিয়া করার, তাহলে বিয়া করবা, ইলা কোনো আশ্বাস দিছো? জি না, জি না, এখনো দেওয়া হইছে না। ইলা কোনো কথাবার্তা হইছে? জি না। দেওয়া হইছে, জি না, তাইন আমারে বিয়া করার কথা তাইন কইছে আমারে। তাইন রবিবারে, আমার ঘরর ফ্যামিলি সবাই জানে, রবিবারে তাইন আমারে কইছে যে কোর্ট ম্যারেজ করবো। আমার ভাই, আমার সারা ফ্যামিলি জানে তান কথা, তান ফটো ফাটো সব কিছু দেখছে। তাইন রবিবারে আমার কোর্ট ম্যারেজ করবো। আজ বেইমানি করে এখন মিছা মাতের, আমার ফ্যামিলি সাক্ষী অলরেডি তান লগে যে হইবো। আরেকটা কথা ভাই, মাঝখানো, এখান ওয়েট, তাইন যে কইছেন টেকার কথা, যদি টেকার কথা কোনো প্রমাণ হইয়া থাকে, যদি তাইনর কাছে টেকার কোনো টান্না সান্না থাকে। একটা জিনিস কই, আমার হাতে তারা আমার যে বিচারা কর, ব্যাংকো চাকরি করে, তার বিচারা তো মনে করো, এবার ব্যাংকর কোনো ডিউটি করো কোন? আমি তো অন্য। কোন জায়গায় ডিউটি করো? ও পুবালি। ও সামনে। তাই চিনো নি তুমি? জি না, কোনো চিনা না। এখন আমার তারা মানুষ আনিয়া দূরে আমার না ভাই, আমার লগে তার কোনো সম্পর্ক হইছে না। আমার কোনো সম্পর্ক হইছে না। এটা ডেইলিও দেখি ঘুরা। এটা সম্পর্ক। তাই আমার কথা। ভালা মানুষের জন্য বাঁচানির যা। তো আমি ডেইলি দেখি তুই ঘুরা। আচ্ছা, আপনারা তো সমস্যা না। আমরা তারার বক্তব্য লই না, আমরা কোনো সাইন নিলাম না। আচ্ছা, এখন এই বড় ভাই, আমাদের বাবা, বুঝ। ভাই, ভাই, জিনিসটা বুঝি, হেরে তো আমি চিনি। আর তুমি এই যে ডেইলি আওয়া যাওয়া করো, আমি দেখি। তাই আমার কথা মতো আওয়া যাওয়া করি, তাইন আমার অফার দিছে বিয়া করবো, ওটা আমার কথা বুঝো। অফার দিছে বিয়া করবো, তাইন আমার জি না, ইলা যদি কোনো তাইনর কাছে প্রমাণ থাকে, তাইন আমার কোনো প্রমাণ আছে না তোমার কাছে তার? টেকা মুজিন খাইছি আমি। তাইন আমারে রবিবারে, শনিবারে ও বাড়ি কোন জায়গা? বাড়ি আমার লামাকাজি, কইছে রবিবারে তাই। লামাকাজি, তাও কোন না? তাকি চোখে দিকে, কিন্তু আমার তাইন বিয়ার কইয়া কইয়া টেকা তাইনর সব আমার কথা সম্পর্ক করলে তো তোমার তলে মিয়া খরচ করছি। খরচ কুনানো করছো তুমি? কানো খরচ করছো তুমি? আমার তো দিতে হইব না। আমার ভাই, কে বিয়ার আশা দিছে তোমারে? তোমারে বিয়ার আশা কে দিছে? শনিবারে কইছে তাই ইয়ে করবো। আচ্ছা, তোমার আমি কথা বলি না। আমার এই আশা দিলে কেন মিয়া? বিয়া করবে তুমি আশা দিতে কেন? তুমি আমার আশা দিলে কেন? ওটা তোমার অপরাধ। আশা দিলে কিতা লাগে? ওটাও অপরাধ হইলো তাই না? এখন আপনারা এখানে একজন গণ্যমান্য ব্যক্তিরা আছেন, আপনারা একটা সমাধান দিয়া দেউক্কা তারা। আমার কথা হইলো, আমি কিছু কথা কি ভাই আশা দিছে মিয়া, আমি সংসার রাখছিলাম, এই ভয় আমার লগে প্রতারণা করছে। ইলা যদি কিচ্ছু হইয়া থাকে, আপনি পয়লা উঠিয়া পাইতারা না আছেন, পাইতারা। টাকা পয়সা খাইছো কিছু। টাকা পয়সার কথা বলা হইছে। যদি তাইর লগে আমার 7 বছরের সম্পর্ক থাকতে থাকে। ইনের আশপাশে যারা উপস্থিত আছো, এই বেটিরে কেউ চিনো নি? আমি এই বেটিরে ভাই আওয়া যাওয়া প্রায় সময় দেখি। আমি দেখছি, যতখান দেখছি, পয়সা করে মানুষে বহুত কিছু, বহুত কিছু চায়। একদম যদি আপনার লগে যে চলাফেরা করছে, এটা তো ডকুমেন্ট আপনার কাছে আছে নি? চলাফেরা বলতে তানোর অন্য যে চাকরি যে দুইজনে করতো, তানোর লগর, এরা ফরেন, তারারে আমি জানাইয়া রাখছি already, তানোর ব্যাপার। তান বাবাতে তারা কইছে তো তাইন বালা না, এই সে ওলা ওলা, তানোর এরা জানে, অন্য তানোর লগে চাকরি করতো কইতে। ও তো ওকে আমি যারার কথা কইয়াম আপনারে, তারার ও তো ওকে আমি দেখি তোমার কাছে প্রুফ কিতা আছে? আমি দেখি। প্রমাণ দিলাম ভাই, প্রমাণ না দিলে তো আপনি বিশ্বাস করতে নাই কেন? আমি জোর করে তানরে সাইন নিবে, কথা তাই কইলো কেন আমার এখানে? আপনারা একটু বিস্তারিত বলেন না, বলেন না। আচ্ছা, ও বাবা, মাতিও না, দেখি। এটা তাই নিজেও ছাড়িয়া দিছে আমার উপর। আর আরো বুদ্ধ আছে। আরো বুদ্ধ আছে। ও আপনারা দেখো। এটা তো তোমার লগে তো কোনো ছবি না। এটা টিকটক আইডি হইতে পারে। বুঝছো না, এখন টিকটক দেখাইলাম না, তোমারে দেখাইলাম, তাই ছাড়ি এটা তার ভিডিও দিতে পারে, তোমার পরিচিত হিসাবে দিতে পারে। এরপরে এগুলা তার বয়স শুনো, তার বয়স শুনলে তো আপনি বুঝতে পারবেন। বয়স আছে তার, অন্য বয়স আপনি শুনলে বুঝতে পারবেন। বয়স আছে, তাই যে ফোনে মারছে, জবরদস্ত সবগুলা বয়স আছে। ছয় মাসে তো সব কিছু হয়ে যায় না। তাই না, আমার প্রমাণ আছে। রেলগেট গেছে, প্রমাণ আছে। তুই চিনস নি? তোকে আমার পরিচিত মানুষ। রেলগেট আমার already গেছে, প্রমাণ আছে। এ আমার সিকিউরিটি গার্ড চাকরি করে। এটা প্রমাণ আছে, রেলগেট দিতে পারে, আপনারা প্রমাণ পাইবা। ওরা রুম দিছে কি না দিছে, আপনি প্রমাণ পাইবা। ওর আইডি তো already নাম লেখা আছে। তার সাথে এমন কোনো সম্পর্ক, আমি হে বেটা, আমরা সিকিউরিটি অন্য ব্যাংকত চাকরি করে, সিকিউরিটি পরিচিত। তাইরে তো আমি ওবার ডেইলি দেখি আটে। আটে। আর মতো হইলো, এ বাবা বিয়া করতো, কিতা কিতি মাত, আর আছে। আমি কিছু না করি, কেন দেখার বিষয়? আমার বিয়ার আফসোস দিল কেন? ওটা হইলো সমস্যা, আর কোনো সমস্যা নেই। বিয়ার আফসোস দিল কেন? না, না, তাই না, আমার আচ্ছা, অখন বই হুনো, আমি কিতা কইমু? মাইনষে পয়সায় বউত কিছু আয় যায়। যদি হে এক কিন্তু দিয়া থাকে, তুমারে পয়সা কড়ি দিয়া থাকে, না দিয়া থাকে, এই ধরনের কোনো অভিযোগ থাকিয়া থাকে, তে আপনে পয়সা কড়ি এটা লইয়া দিন। তুমি একজনরে আন্দো আন্দো পাঠানি। না ভাই, আমি অখন কথা অইলো, এই, আমার কাছে যে প্রুফ পাইছে, আমি তার একটা ছবি পাইছি টিকটকে। এই ছবি আঁকা মারি কিছু নাই। অখন কথা অইলো, এই, তোর কাছে টেকা আছে নি 500? 500 আছে নি টেকা? চালা পুত, টেকা 500 বার কর, বেটিরে খুশি করে বিদায় করি। এ 500, না, না, দিলা, দিলা, 500 দিলা। দিলা, দিলা, দিলা। কইতাছে, আর এই রুটে যদি তারে দেখি না, টেকা 500 লইয়া যাবি, তুই কিছু খাইলে, খানা খানা আর একটু বাসাইস না। কোন তালে মানুষ আমরা চিনি না, আমরা এই রুটে থাকি না। না, দেখ, 500 দেখ, এ জরিমানা হোক, এ জরিমানা হোক। 500 দেখ, 500 আন, শালা। না ভাই, একবার আন, ভাই। এ ভাই, এ ভাই, আমি বড় গিয়া আলা লাগে। হ্যাঁ? ও তো দৌড়ি হয়। এ শিক্ষা হোক, শালা কোথায়? তুমি তার লগে যে কইলায়, মনে করো তার লগে সম্পর্ক, ইটা সম্পর্ক আসলে কতদিন থাকে? ওই যে আর 4-5 মাস ওলা কেন সম্পর্ক, মানে ফোনো কথাবার্তা হয়, কিন্তু তাইন রেলগেট পর্যন্ত আমার আমরা যতখান বুঝছি, এটা একজন যে যদি হয়তো এ যদি তার লগে গিয়া থাকে বা কোনো আরো কিছু অইয়া থাকে, পয়সার বিনিময়ে ইলাখান বহুত জাগাত হয়, আমি যতখান বুঝি। অখন এই হিসাবে হে তো ফাঁসতে পারে, তার উপরে জরিমানা হোক, তার ভিতরে 500 টাকা দেখ, বুঝিয়ে যাচ্ছে। এই যে, শুধু ওর ভাব যদি একটু তার লগে, হ্যালো, তুলিয়া যা, বাক। আর এই যা। যা, আর কোনো